সুতরাং মদিনা শরীফ, এশকে শহীদ, এশকে আল্লাহ, এশকে রসুল, এশকে আতম খাকি। আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি রে মৌলা, প্রেম বাজারে থাকি। আশিক ছাড়া পুরুষ নারী, আল্লাহ হাবিয়া দুজখি। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। কউক, আমার লগে কউক্কা, রোজ হাশরে নবী বিনে উপায় নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা। আমিন আমিন আল্লাহ তুমি আমিন। মোহাম্মদ মুস্তফা নবী জামিন, মোহাম্মদ মুস্তফা নবী জামিন। আল্লাহুম্মা, জুরে ভাই, জুরে। মুহাম্মদ ওয়া আলা আলি। না, তাহলে খবর দেইন, আমার কথা কই না। ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। না, না, ও তার বাবা, তার বাবারে খবর। খবর দেবে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। সকল মানষে বরিবাইন খালে আর বিলে, আল্লাহর পাগল অকলে বরিবাইন রাত্র নিশি কালে। ভাই, যেরা উবানো আপনারা, আমি আল্লাহর ওয়াস্তে মুসাফির, আমার দোয়া লউক্কা, আমিও আপনারার দোয়া লই। আইউক্কা থুড়া সামনে, একটু পরে যাইবানে। আমারে মায়া নাইনি, যেরা দাঁড়ানো পিন্ডালর বাইরা, দয়া মেহেরবানি করি আপনারা তশরিফ, মাশাআল্লাহ, মাশাআল্লাহ, সারা থুড়া বই দেউক্কা। ভাই, বইলে আল্লাহ খুশ অয়, আর উবাইলে শয়তান খুশ অয়। অখন কুনটা খরচা করউক্কা? আপনারা যদি উবাইন, তে হিনু হে আতো তালি দিবো ইরি ইরি বিন্যাসে। কইবো, "ঠিক আছে, ভিতরে জাগা থইয়া আমার ইরি ইরি বিন্যাস ইগুন যাইতা নায়। ইগুন ডাট্টা আজি অকলর করে আমি ডাট্টা বানাইয়া উবা করি থই দিমু।" সুতরাং আপনারা তশরিফ ভিতরে আনি লউক্কা, মাশাআল্লাহ, কউক্কা মাশাআল্লাহ। বড় করি এক তকবীর দেও, নারে তকবীর, নারে রিসালাত, নারে তকবীর, আশিকানে রাসূলুল্লাহ, মোহাব্বতে নবীজি। মাশাআল্লাহ। আল্লাহ হযরত শাহ সরদার মোহাম্মদ, ইখান ঈদগাহ না ও কিতা, যুবক অকলর উদ্যোগে কিতা? ইসলামী সমাজ মুকাম, মাশাআল্লাহ, এক অলির মুকাম না নি? কয়জন অলি অকরিনু? যে যাই হোক, কয়জন ও মুকাম মোটামুটি, মুকামরে কেন্দ্র করি আল্লাহ, এই মুকামর খাতিরে আমার ভাইয়াইন যেরা এখনো খাড়া, এরারে বওয়াইয়া দেও, কও আমিন। আমার ভাইয়াইন যেরা দাঁড়া, আপনারা দাঁড়াই আছইন, আপনারা বই দেউক্কা। হযরত সভাপতি সাহাব, ওলামায়ে কেরাম, কারণবশত আমি ইপার হিপারে 26 বছর বয়স অইছে আমার ইয়ো ওয়াজর। আমি খুব গুরুত্ব দেই টাইম টেবুলো। আল্লাহর হুকুম সামান্য ইদিক সিদিক অইছে, সমস্যা কিছু নাই। বউক্কা না মাতিয়া, আল্লাহ তাআলায় আপনারার লাগিয়া বওয়ার এবং ইখানো আওয়ার আর এই মুকামরে কেন্দ্র করিয়া হযরত শাহ সর্দার মোহাম্মদ এই ইনশা আল্লাহ তাবারাকা ওয়া তাআলা এই অলির খাতিরে আর আমরার এই অনুষ্ঠানরে মেহনত করি কোরআন হাদিস অনুসরণ করি যে বইছি, আল্লায় আমরারে মাফ করি দেউক্কা, আমিন। পৃথিবীর এমন কোনো জায়গা নাই যেখানো যাইবা আপনে অত কোটি টেকা খরচ করবা, একটা গুনা মাফ করি কেউ দিব, দিত নায়, দিব নি? অইতো নায়। আস্তা দুনিয়ার দৌলত যদি এখানো দিলে আধা খান গুনাও মাফ অইতো নায়। আর এই মজলিসো একটা টেকা খরচ করা লাগতো নায়, এই বইন, আল্লায় বওয়ার সঙ্গে সঙ্গে গুনা মাফ করি দিবে। আইছইন নি আপনে? আমি আপনারার গেছে কি একটা ইজাজত লইতাম, যদি ইজাজত দেইন। অউ 2 মিনিট অউ বাচ্চা কি আপনারার সামনে, আমার সামনে কুন্তা কইয়া হুনাইতো, তার চেষ্টা হোক, এতে কোরআন পড়উক, গজল পড়উক। অউ তার নাম কিতা? শাফিয়া। আল্লাহ, কিতা লাগি জানইন নি? ও ভাই, আমি নবীজির রওজায়ে আতরর অনু মাথার উপরে হাদিস লেখা। অগে আমারে বাড়িত মন জয় করি নিছে তারার বাড়িত। আমি নবীজির অউ হাদিস অগু ইদানিং কুনুখানো মনেও অয় না। আল্লাহর রসুলর রওজায়ে আতরর হাদিস অগু পড়ছি, তার নাম অইলো শাফি। আর আমি হাদিস পড়ছি, শাফাআতি লি আহলিল কাবাইরে। ঠিক না বেঠিক? আচ্ছা, তারে একটা মাইক দেও, সামান্য কুন্তা পড়। সুন্দর করি হিম্মত করি, মাশাআল্লাহ, ইগুলি নিমুখে বারো আমি। ইগুলি বারো, পড়। জলদি পড়ো বাবা, মাশাআল্লাহ। أعوذ بالله من الشيطان الرجيم. মাশাআল্লাহ, মাশাআল্লাহ, কও। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ওয়ালাইকুম, মারহাবা, মারহাবা, মারহাবা। নারায়ে তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ। নারায়ে বেলায়েত! ইয়া ওয়ালি। আয় আল্লাহ, হযরত শাহ সর্দার মোহাম্মদ ওলি আল্লাহ, অনু আছইন ঘুমাইয়া। ও আল্লাহ, আমার লাগিয়া অউ যত মুমিন অকল আইয়া পাইলাম ইনু, অলি অকল, সারার খাতিরে আমার গুনারে মাফ করি দেও, কও আমিন। আর অউ শাহ অলি সাহাবর খাতিরে আমরার সারা হাজিরিন অকলরে মাফ করি দেও, আমরার জমিয়ে মুর্দেগানরে মাফ করি দেও আল্লাহ। আর এই অনুষ্ঠান যেরা করছইন, দেশে প্রবাসে মিলাইয়া টেকা পয়সা সময় অক যা দিছইন আল্লাহ সমস্ত কবুল ফরমাও। কাইল কিয়ামতর দিন আল্লাহ ইখান নাজাতর জরিয়া বানাইও, কউক্কা আমিন। আল্লাহ তাআলায় কইতরা, তুমি তাইন দুনিয়ার কুনু জাগাত গেলে একটা গুনাও ডিলিট করাইতায় পারতায় নায়, ডিলিট করাইতায়, মাফ করাইতায় পারতায় নায়। কিন্তু এইগুলা মজলিসো কোরআন কালামুল্লাহ, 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 আল্লাহ আল্লাহ, কালামুল্লাহ, আল্লাহ আল্লাহ, কালামুল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے، আল্লাহ আল্লাহ নামটি সুন্দর। পেয়ারা হাজিরিন, মোহাম্মদী ময়না অকল, আল্লাহর পেয়ারা বন্দা অকল, আমার কথার দিকে দি লক্ষ্য দিবা, সময় বড় কম। আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، শান্তি নাই। আমার ভাই লক্ষ্য আছে নি? অখান মনো রাখবা যে অনু যতটা করমু আঞ্জন মাঞ্জন দিমু, মদিনাত চুইস দাবানি অইবো। আমরার ইমান আছে না নি সারার? আমরা দেখিয়া ইমান আনছি না না দেখিয়া? অদৃশ্যবান। আমরা অদৃশ্যবান, দৃশ্যবান নয়। الذين يؤمنون بالغيب. আল্লাহু আকবার। পেয়ারা হাজিরিন, নিশ্চয় আনা দেখিয়া আমরা ইমান আনছি, খালিক ও মালিকে আমরার সার্টিফাই, আমরার সমর্থন করিয়া কইতরা, অবশ্যই তুমরার মালিকে কইয়ার, তুমরা 100 নায়, 1000-র উপরে মুমিন। এর জন্য অদৃশ্যবান, দৃশ্যবান নয়, আনা দেখে ইমান এনেছো এবং অটল ও ইস্তেকামতর সহিত আমি আল্লাহর খালিক ও মালিকর হুকুম মোতাবিক তুমরা জিন্দেগিরে অতিবাহিত করতেছো। বলেন সুবহানাল্লাহ। ঠিক না বেঠিক? পেয়ারা হাজিরিন, আল্লায় কইতরা, আনা দেখিয়া যারা ইমান আনছো, তুমি তাইন খুজিছো না, মাঙ্গিছো না। আমি আল্লায় আমার ইচ্ছায় ইমান দিছি তুমাতানরে, ইসলাম দিছি, নবীর উম্মত বানাইছি, তিনোটা দৌলত। তিনো দৌলত, ইমান জৈসে দৌলত, ইসলাম জৈসে নিয়ামত, অউর মুহাম্মদী রাসূলুল্লাহ, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত বানাইছি, তিনু নিয়ামত میں نے اپنا ارادہ سے دیا، اپنی منشا سے۔ تم لوگوں کی منشا اور ارادہ سے نہیں ہے۔ আমরার ইরাদা, আমরার চাহিদা মতো নায়। আল্লাহ দিয়ে তান ইরাদা মোতাবিক আমরারে ইমান জৈসে নিয়ামত, ইসলাম জৈসে দৌলত, নবীজির উম্মত বানাইছইন, ঠিক না বেঠিক? পেয়ারা হাজিরিন, লক্ষ্য দিতে লাগবো, অউ সেন্সে, অউ মিজাজে, অউ ইয়ান দিয়ান ঠিক রাখিয়া আমরা যা জমিনো করমু, ইনশাআল্লাহ, মদিনাত হনু চুইস দাবানি অইবো, বউডো ইমানর বউড মদিনাত, আর আমরার ভিতরে কলিমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কইয়া ইমানর গাছ লাগাই দিছি। যে গাছো বাইয়া বাইয়া, বাইয়া বাইয়া, যে গাছো লড়া দিয়া ধরি আমরা আল্লাহর বেহেশত, সুশীতল বেহেশত গিয়া লাশ স্টেশন আমরার বেহেশত। কউক্কা সুবহানাল্লাহ। ইমানর গাছ সারাই লাগাইছি না? আরে ভাই, 3 টেকার, 1 লাখ টেকার, 20 টেকার মোবাইল, 20,000 টেকার মোবাইল তো সব সময় টেনশন, এমবি শেষ অর নি, রিচার্জ শেষ অর নি। আরে ইনো কিতা লাগাইছো? আমার সামনে আর ফোনো মাতো। ইতা না, ইতা না। ফোনো দরকার অয়, হরিয়া মাতো রে বাবা। ইতা হরিয়া। অউ কথা ঠিক রাখতে লাগবো যে ইমানর অউ 10,000, 12,000, 20,000 টেকার মোবাইলো অত টেনশন, 24 ঘন্টা হকলতার মাঝে খেয়াল থাকে যে এমবি শেষ অর নি, রিচার্জ শেষ অর নি, ফোনে জরুরি কথা এমবি নেট দেখতাম। ইমানর যে সিম যেখান লাগাইছি, ইখান এমবি যার নি, রিচার্জ শেষ অর নি, ডিলেট অর নি, যে সিমর দ্বারা সারা জিন্দেগি অনন্তকাল আল্লাহর গেছে থাকা লাগবো, দুনিয়া আখেরাতর জিম্মাদারি আল্লায় লইছইন। ই সিম খালি খবিসি আর সুদ আর বেইমানি আর বাটপারি করি, ডিলেট, রিজেক্ট করি ফসাই দিছে। খবরও নাই। আর আল্লায় কইতরা, যদি ইখান রিচার্জ করতে চাও, তাহলে আলাইকুম বিমাজালিসাতিল উলামা। এই যেমন শাহ, হযরত শাহ সর্দার মোহাম্মদ রহমতুল্লাহ আলাইহির অলির মাজারো, কোরআনর উদ্যোগে, যুবকর উদ্যোগে, মাদ্রাসার উদ্যোগে, মসজিদর মোটামুটি কোরআনর মাহফিল পাইলে তুমি যেন পাগল অইয়া গিয়া কইবে। জানর লগে বাজি করিও, বুলে, "তো ফায়দা কিতা?" বুলে, "ফায়দা তুমি 1000 টেকা দি 3 মাসর রিচার্জ করতায়, অফার এমবি পাইতায়। তুমি কোরআনর মজলিসো মুহূর্ত সময় যদি গিয়া বও, লাইফ টাইম তুমার ইমানর সিম রিচার্জ অই যাইবো, রিচার্জ অই যাইবো, ডিলেট অইতো নায়।" বলেন সুবহানাল্লাহ। খুশ অইছো না বেজার অইছো? আরে, এই মতো মজলিসো বইলে রে ভাই, বওয়ার লগে লগে আল্লায় বিগত যা গুনাহ সব ডিলেট করি দিলে। আর নেকি খালি ডিলেট নায়, 100 বছর আল্লাহ আল্লাহ করলে যে সওয়াব অইতো রাইত দিন, এই মতো মজলিসো, এইগুলা মজলিসো অনুষ্ঠানো বইলে এই মুহূর্ত সময়র ভিতরে ডাইন কান্দর ফরিস্তারে কইন, ইয়াদ রাখিও, দুইজন ফরিস্তা ইনু, বাউ কান্দর, বাম কান্দর এইন গুনা করলে ই ম্যানেজারে অনু ডাউনলোড দেইন অউ অ্যাকাউন্টো। গুনা করলে। আর নেকি করলে ডাইন কান্দর ম্যানেজারে আল্লাহর ম্যানেজার ফিরিস্তা দেইন, এইন ডাউনলোড দিয়া এন্ট্রি করইন, অউ অ্যাকাউন্ট ফুল করিলেন। কউক্কা সুবহানাল্লাহ। কাজেই বওয়ার সঙ্গে সঙ্গে আল্লাহ তাআলায় আমরারে ই অ্যাকাউন্ট ফুল করি দিলাইছইন, গুনা মাফ করি দিলাইছইন। কউক্কা সুবহানাল্লাহ। আর যদি গুনা করি না, তে আর সাফফান সাফফা সফা রইলাম। আর যদি গুনা করি ইন থাকি হরি গিয়া, তে তো যে পরিমাণ গুনা করমু, অউ পরিমাণ লেখইন। আল্লাহ, আমরারে আমরার গুনার সববে শয়তানর হাওয়ালা করিও না। আল্লাহ, আমরারে রহমান ও রাহিম, তুমার হাওয়ালা জীবনে মরণে কবরে হাশরে তুমার কুলখানো রাখিও, কও আমিন। আল্লায় এখন জবাব দিরা, আমরা হুনিয়ার না, বিশ্বাস আছে। আল্লায় কইরা, আমি তোর কারণে জিম্মা লইলিলাম, আর গুনা করিস না। এখন যদি গুনা করইন না, আলহামদুলিল্লাহ, আর যদি গুনা করইন না, আউযুবিল্লাহ। ঠিক না বেঠিক? এর লাগিয়া সব সময় যে আমলটাও করইন, মদিনা আমরার কিবলা, কাবা আমরার কিবলা, মদিনার সোনার চান্দর রওজার আতরর দিকে দি জানি লক্ষ্য যায়, ফাড়া উঠাইতে, বওয়াইতে, খাইতে, পানি খাইতে, চলাফিরা, সাংসারিক, পারিবারিক, অর্থনৈতিক, রাজনীতিক, পিন্দা, বসা, নমাজ, রোজা, বন্দেগি, জিন্দেগি, যা কিছু আল্লাহর রসুল পয়গম্বরে ইসলামর গড়গঠনে যদি হয়, আল্লাহ তাআলায় কইতরা, "وكان حقا علينا نصر المؤمنين।" আমি তুমরার জন্য যেরা আনা দেখিয়া অদৃশ্যবান, দৃশ্যবান ইমান আনছো, আমি আল্লাহ তুমরার লাগিয়া রেডি, আমি আল্লাহ কাফি, সব সময় তুমরার মদত করমু আমি। আর আল্লায় যার মদত করবো, তার আর কুনু টেনশন আছে নি? তার কুনু চিন্তা আছে? সুতরাং আও, একবার খুব মহব্বতর সাথে সরকারে নবুয়তর গেছে দুরুদ হাদিয়া করিয়ার এর বাদে আল্লাহ তাআলায় যা তৌফিক দেইন, ইমানর গাছো থুড়া লাড়া দিমু, কার কতটুক ফল ধরছে বুঝা যাইবো। জাম গাছো আর জামু ধরে, আম ধরে না। জাম গাছো জামু ধরে, আম ধরে না। ইমান যখন দিলাইছইন, আনা খুজায়, আনা মাঙ্গায়। আমরা খুজিছি নি? আমরা মাঙ্গিয়া নি? শিন্নি করিয়া নি? না, দয়া করছইন তাইন, এহসান করছইন। আল্লায় মায়া করছইন। আল্লায়, কও আল্লায় মায়া করছইন, কও আল্লায় মায়া করছইন। ও আল্লায়, আল্লাহর কিতা মায়া গেছে গি নি? না, সব সময় তাইন আল্লাহ তাআলা টেনশনো আছইন। আসলে তো টেনশন কইতে আমরার টেনশন ভাববা না, আল্লাহর তো টেনশন নাই, কিন্তু আছে, একটা টেনশন আছে। ওই যে যেরায় বুঝি হুনিয়া বারবার গুনা কররা, আর শয়তানর হাওয়ালা যাইরাগি, ও এরার কারণে আল্লাহ আসমানো লামিয়া আইন প্রত্যেক দিন। কত সময় লামিয়া আইন? প্রত্যেক দিন রাইত লামিয়া আইন। এর লাগি হাদিস পড়ছি, আপনারার সামনে আলোচনা করমু। আউক্কা মদিনাত আরো দুই একবার প্রেমর সহিত। کیا نام ہے محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ আরব সাগরো বোম্বাইর এক সাইড পাইছে, বোম্বাইত 2009-ত আমি বই রইছি রোজা মুখো রমজানর মাস। আর এক বেটায় এক সাইডে যেনতা কিতা ছোট বাইচ্চাইন্তে কইতায় পারছে না, পুরানা মানষে পারবা। আগে আগে বিমান উমানর ব্যবস্থা আছিল না, মানুষ জাহাজে যাইতা। ও বনু, এক বেটায় বইয়া হিন্দি ভাষায়, ভারতর ভাষায়, মক্কা মদিনার বায় ওলা আত লম্বা করি তুলছে আর কর, اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا۔ সুবহানাল্লাহ কউক্কা। جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا اس پار میں ایسا تو ادھر کیسا لگے گا۔ اس پار میں ایسا تو حضرت شاہ سردار میں کیسا لگے گا۔ বেটায় ও কথা কর, ও আল্লাহ, বোম্বাই ইন্ডিয়ার ইপারো যখন অত মজা লাগের নবীজির নাম লইতে, গুম্বুদে খাজরা, তে মদিনাত গেলে কত মজা লাগবো। এই জাগাত, এই কাদিপুর এরিয়াত, এই আল্লাহর ওলির এরিয়ার এই অর্থ এলাকার মধ্যে, এই জাগার মধ্যে বইয়া যদি নবীজির দুরুদ পড়তে অত মজা, তে নবীর সামনে গেলে না জানি কত মজা লাগবো, ঠিক না বেঠিক? আল্লাহর ওলিয়ে কইতরা, اس پار میں ایسا تو ادھر کیسا لگے گا۔ আল্লাহ, নবীজির সচ্চা আশিক বানাই দেও, সচ্চা আশিক, আমিন কউক্কা। শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার পাগল অকলর দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে। কউক্কা সাল্লাল্লাহু আলা মুহাম্মদ। জুরে জুরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? دل میں یہی تمنا ہو کیسے مدینہ جانا۔ শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার এতিম উম্মত অকলর দিলে, দেখা দিও নবী, একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। হযরত সামিঈনে কেরাম, আইজকুর বারর নাম কিতা? বৃহস্পতিবার। রাইত একটুক পরেউ, 1-2 ঘন্টা পরে, 3 ঘন্টা পরে তাহাজ্জুদর সময় লাগে, প্রত্যেক দিন লাগে। আল্লাহ তাআলা অউ আসমানো আইন তান আরশ থাকি লামিয়া, আমরার কারণে, বেশিরভাগ গুনাগার অকলর কারণে। আইয়া কইন, কত ধরনর আমরার টাইটেল গুনাগার, নমাজি, বেনমাজি, সুদ, মদ, যত জাত গুনা, বাটপারি, যত গুনা আর কি নাফরমানি, ইতা নাম দি ডাকইন না। আল্লার শরম লাগে। আল্লায় যদি কইন, "ও বেনমাজি, উঠ", কেউ কুন্তা করতে পারবায়? তান কুনু ক্ষতি অইবো নি? যান যে টাইটেল গুনাগার, মজারি, মার্ডারি, কত জাত গুনা করবো না নি মানষে? ইতার নাম দি ডাকিলে তান কেউ কিচ্ছু করতে পারবায় নি? না তান কিচ্ছু অইবো, তাইন বেনিয়াজ আল্লাহ। কিন্তু তাইন কইন, "না, থাকো, আমার বড় মায়ার বন্দা।" আইয়া কইন, "ইয়া ইবাদি, ইয়া ইবাদি, ইয়া ইবাদি।" ফজরর আজানর আসসালাতু খাইরুম মিনান নাউমর আগ পর্যন্ত আল্লাহ নন স্টপ আওয়াজ অগু লাগাইতে থাকইন। আর কইন, "মাঙ্গো, হাল মিন সাইলিন উতিহি, হাল মিন মুস্তাগফিরিন আগফির লাহ।" আছো নি মাফি চাইতায়, গুনা থাকি তওবা করতায়, রহমত দিতাম। অউ সময় যুক্তিছো, আমি অউ অগুতা লইয়া অগুতলা এক গুরে চাইন না নি মোবাইলো কিতা কিতি নেটো। আল্লাহ বেজার অইবা না খুশি অইবা, কও চাইন? বেজার অইবা না? ই আল্লারে আর বেজার করা যাইতো না আইজ থাকি। কও ইনশাআল্লাহ। আত উঠাও। আত উঠাও জানায়। নারে তকবীর, নারে তকবীর, আশিকানে রাসূলুল্লাহ। ওলা ঘুরে দেও। মাশাআল্লাহ। লামাই দাও, লামাই দাও। আমার ভাই অকল, আত উঠাইয়া আল্লারে কইছি, ও কথা যে আল্লাহ, আমরা আইজ থাকি রাইত 12টার বাদে আর অন্তত গুনা তো করতাম নায়। 12টার বাদে আপনে যেত লামিয়াও, ই সময় আমরা মোবাইলো আর গুনা করতাম নায়। অখান অইলো গি আত উঠাইয়া কইছে, ওলা যে গুরা দিছি, এর মতলব অইলো আমরার জাহান্নামর সিট লাগতো নায়। মাত বুঝছো নি? দুজখর সিট হামে নাহি চাহিয়ে। ডিলেট, ডিলেট, কও delete, delete, cancel. আমরা দুজখর সিট চাই না, আমরার লাগি আল্লাহ বেহেস্তর সিট ওকে কনফার্ম রিজার্ভেশন করিয়া দেও, কও আমিন। আর লাগে নি কুন্তা? আরে ভাই, আল্লারে রাজি রাখি যদি মাত্র এক আমল, কয় আমল? একটা আমল যদি করিলাও, আল্লায় তিনবার, ইটা দুনিয়ার এমপি না, চেয়ারম্যান না, সারা জগতর মালিকে কইতরা, আমি কসম আমার জালাল ও জামাল, আমার নবীরে মেরাজর রাইত আনিয়া আমি কইছি, "নবী গো, যাও জানাইয়া দিও যে, যেরা আমারে আনা দেখিয়া অদৃশ্যবান, দৃশ্যবান নয়, আমারে ডরাইয়া আমার হুকুমরে মানিয়া খালি নমাজটা যদি পড়িলাইন, নমাজ, আমি সারা আল্লাহ তাআলায় তারার জিম্মা লইমু।" আর আল্লায় যদি জিম্মা লইলাইন, কুনু ডর আছে নি? কুনু চিন্তা আছে নি? কুনু টেনশন আছে নি? গরু এগু যদি আপনে ছাড়িয়া দেও, তে হুজুরর জমিনো খাইবো, আর ভারতর হুজুরর জমিনো খাইবো, এগুর ই বিবেক নাই, কার জমিন কুনখান। আর যদি তারে রশি লাগাম লাগাইয়া দেও, হে কুনু বায় যাইতো পারতো নায়, রশি সীমারেখার ভিতরে খাইবো, ঠিক না বেঠিক? ও ভাই, আমরারে আল্লায় গরু বানাইছইন না, কুকুর বানাইছইন না, মেকুর বানাইছইন না, আঁশ বানাইছইন না, বইস বানাইছইন না, হাতি বানাইছইন না, নাগা, কুকি, কাফির, বেদিন, মুশরিক, কুচ্ছু বানাইছইন না। আল্লায় মান আর হুশ, মান আর হুশ অইলো মানুষ। মান আর হুশ, মান সম্মান, মান সম্মান নাই, হজরত এড়াইল অইতো নায়। মান আর হুশ, ও তাইন মানুষ। আরে কলমা পড়নেওয়ালা আবার সম্মান থাকতো না কেনে? আরে কলমা পড়নেওয়ালে, লা ইলাহা ইল্লাল্লাহ কইয়া আল্লাহর উপরে ঈমান আনার সব আননেওয়ালা তো সব থাকি জমিনো সম্মান বেশি, ঠিক না বেঠিক? তোরে আবার মানষে চুর কইতা কেনে? তোরে বাটপার কইতা কেনে? তোরে বদমাশ কইতা কেনে? তোরে গায়ে হলুদ, তুই ইতা কইতা কেনে? তুই নু মোহাম্মদী ময়না। তুই আল্লাহর পিয়ারা বন্দা। তুই যেবায় আটিতে মানষে কইতা, "মাশাআল্লাহ, আল্লাহর এক বন্দা যার।" সাহেব কিবলা ফুলতলির নাতি আইছইন, ফুয়া আইছইন, সাহেব কিবলার সাহেবজাদা আইছইন, অমুক হুজুরর অমুক আইছইন, বরুণার হুজুর আইছইন, বাইয়মপুরি আইছইন, সাইদির ফুয়া আইছইন, দেখিয়া খালি আতাইয়ার, তুমি কিতা? তুমি এরাই নি? তুমি বনো না ওলা। তুমার মাঝে মাল নাই, তুমি হজরত বেনমাজি খবিস। ধুর, আন্দাজি বাটপার খানো। এ অক্ত নমাজ পড়ে না, মসজিদো বইয়া কইবো, "কোরআনের আলো করে করে জ্বালো, বাড়ির সুখে।" সব থাকি বড় বাটপার বাবু। নমাজর খবর নাই। আর বইয়া কইবো, "ঘরে ঘরে জ্বালো।" কিতা জ্বালাইতে তুই? কিতা জ্বালাইতে? কিতা জ্বালাইতে তুই? বেজার অইলেন? আল্লারে খুশ করবার লাগি মাতিয়ার, ইনো কেউররে খুশ করাত আইছি না। নবীজির হাদিস হুনো, নবীজির মেসেজ হুনো। 1550 বছর আগে দিছইন আমরারে। আর অখন মদিনাত নবীজি ঘুমো, হুনো, সারা কথা হুনরা, হুনরা নানি? নবীজিয়ে কইতরা, যততা করো জমিনো, লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। মানুষ খুশ করবার লাগি কিচ্ছু করিও না। মানুষ খুশ করবার লাগি কিচ্ছু করিও না। যেটাও করো, ছোট করো, বড় করো, আত দি করো, পাও দি করো, আল্লাহর জাতরে, খালিক ও মালিকরে খুশ করবার জন্য করিও। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমার ভাই অকল, যেছাতা করো, নাও করো, বইটা করো, নাও মার্কা করো, আওয়ামী লীগ করো, বিএনপি করো, সাহেব কিবলা মানো, সাহেদি মানো, জামাত মানো, কুনু আপত্তি আমার গেছেও নাই, আপনারার গেছেও নাই। আমি ইতা বুঝিও না। আমি অখান বুঝি, আস্তা জগতো ঘুরিয়ার, যেনু যাই গিয়া পাই কলিমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহ, এক কলমা, এক কুরআন, এক আজান, এক আল্লাহু আকবার, এক মসজিদ, এক মদিনা, এক মক্কা, সারা এক। তবে বেদাতিটারে আমি সমর্থন করি না, ভন্ডামিরে আমি মানি না, আর আশা করি আর আপনারাও মানতা নায়, ঠিক না বেঠিক? বাকি যাইন যেটা সংগঠন জমাত করো, ইটা আল্লায় জিকাইতা নায়। আল্লায় জিকাইবা, "ওবা, সারা দুনিয়ার ফুলতলি সাহেব কিবলার ও, আর যত সংগঠনই হোক, নমাজটা যে আল্লাহর হুকুম কইয়া খাড়া অইছলে, মূর্খর কুড়া খাওয়ার খলে দুসুম বুসুম, দুসুম বুসুম খসলায়নি, না আমি আল্লাহরে রাজি রাখবার লাগি খসলায়?" বলে, "আল্লাহ, আপনারে পাইবার লাগি।" বলে, "ইনু আর জমাত ফুলতলি নাই, সিধা জন্নতো প্রবেশ করো, আমি আল্লাহ আছি। সিধা যাও, আমি আল্লাহ আছি। হউ দেখো, আমি ওয়াদা করছি।" আমি ঠিক কইলাম না বেঠিক কইলাম? ইতা সমস্যা করিও না, যেন চেষ্টা করো। মৌলানা ই ঘর আর ফুবেদি দুয়ার বারোদি ভাষাত কই। ঘর বানাইবার খবর নাই, দরজা এক 10 খান জাগা টোকা দিলাইছে। মৌলানা ইউরি খেতি ফানো লইয়া গুতাগুতি। ও সারা গুতাগুতি বেনমাজি গুনতে কররা। নমাজ সহি করি পড়িলে আল্লাহ গুতরা বেজার না, সমস্যা বাড়তো নায়। আল্লাহ মিছা নি? আল্লাহর ওয়াদা কিতা মিথ্যা নি? আল্লাহ তিনবার কসম খাইয়া কইরা, "নবী গো, আমারে ডরাইয়া যদি সহি নমাজ পড়ে, আপনে নবীজিয়ে যেলা পড়িছইন সাহাবা অকলে, লক্ষ লক্ষ সাহাবা আছলা, কুনু অসুবিধা সমস্যা নাই, এক নবীজিরে ফলো করছইন। আমরা এক সাহেব কিবলা মারা লাগিয়া আর এক ছয় দল, ইতা কি? এক নবীজিরে এতিম বাচ্চা ফলো করিয়া গোটা জগতো ইমানর আলো এলাইটে গেছে, এলাইটে। গোটা পৃথিবীত এলাইটে, আসমানো এলাইটে। এক নবী আছলা না? এক এতিম বাচ্চা আছলা না?" আমরা, ও, এইন সাইদি পন্থী, আমি আর তান লগে নাই, শেষ। তাইন জুটা অই গেছে। এইন সাহেব কিবলা, আমি আর নাই। হেইন হউ জমাতি, আমি আর নাই, ইটা কি? এনে কি মাথা লাগলে যে কি আপনে কলিমা তৈয়বা কইছইন, তাইন বেলেগ কইবা নি? এনে জিকাউছাইন, আলহামদুলিল্লাহ কইছাইন। ও জানে কইয়া না, এনে আমি সমঝি না। ইটা কি? আমারে লইয়া আপনে হবায় যাইতরা নি, তো তুমার কিতা অইছে? আপনে হবায় গেছলা নি ফুলতলি, ইটা কি? ইটা কি জাতির মা? আরে যত তুমি, যত জমাতি, গিয়া তো করো ভাই, হো কোরআনে করিম, আলিফ লাম মিম। জালিকাল কিতাবু। মসজিদে গিয়া হুনবে, আল্লাহু আকবার, আল্লাহু আকবার। না, তারা অন্য কথা কো। যদি কোরআন আর হাদিস আর নবী আর আল্লাহ এক, তে সমস্যা কুনটা? বলে, সমস্যা কুনটা নাই। সাংগঠনিক কাম করো বলে, ইমান, অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার অত লম্বা রেলগাড়ি। অত লম্বা রেলগাড়িয়ে যদি কয় স্লিপার ছাড়ি দে, তে তো অ্যাক্সিডেন্ট অইযিবো। ও রেলগাড়িও তাইন স্লিপার মতো হওয়া লাগবো, ইনু স্লিপার কইন নি বাংলাত? আমরা স্লিপার কই, রেলর লাইন আর কি। যদি ড্রাইভারে কয়, "না বা, বাক্কা সময় 20 কিলো চালাইছি, এবলা আর বন্দারি যাই দিয়া যাইবো নি?" তে আমরা সারা লাইন ঠিকই আখতা মাথার তার ছুঁইলাই এখানে, কারণ কিতা? भाई, सामने कोई भी संगठन आ जाए, कोई अल्लाह का वली है, सुल्तानुल आउलिया, सुल्तानुल आउलिया, পীরানে পীর, 350 জন অলি অকল, মুরিদ অকল লইয়া এক জায়নামাজ কুশিয়ারা নদীত, অউ বাংলার আমরা যেগু বর্ডার ক্রস করি ইন্ডিয়াতে, অউ কুশিয়ারা নদীত আইয়া কুনু জাত কুড়াল নাই, জায়নামাজ ওলা ইটা মারছইন, 350 জন অলি অকল লইয়া আইয়া শাহজালাল মুজাররদে ইয়ামনিয়ে অনু আরাম কররা, আর তাইন কোরআনর তান অলি অকল দি মধু থইয়া গেছলা, কোরআন থাকি মধু মৌ বার করছইন। অউ ওটা আমরার সাহেব কিবলা সারা যত আছইন, সারাই আমরার লাগি জমা করিয়া থইছইন, আমরা উপভোগ করিয়ার, ঠিক না বেঠিক? আর এখন বেটাগিরি কারবা জামির কে করের দোয়া, আল্লার অলি আইয়া 350 জন লইয়া অনু মধু বার করি কোরআনর থইয়া গেছইন, আর ওটা খাইয়ার, হে? বাপের দোয়ায় বেটা মাজর রংপুরের মাজার, ধন্য বাপের বেটা যে শত ধন্য তার। ওরে বাপের ধনে বেটা মাজন রংপুরের মাজার রে, শাহজালাল আউলিয়া বাবা রে বাবা, কামালতি শাহজালাল মুজাররদে ইয়ামনিয়ে 350 জন মানুষ লইয়া কিলা ফাড়ি দিলা। আমরা দুই মেসাব এখানো থাকতাম পারি না, বাদর দিন বিয়ানে বাড়াবাড়ি মাই। 350 জন এক জায়নামাজো করি আইছইন, ইটা ইতিহাস, মিছা কথা নায়। সিলেট জালালপুরে, আপনারা বেজার অইলেন? মাতগুলা এখানে অবাস্তব মাতিয়ার নি আমি? সিলেট জালালপুরে তোমার মাজার, ওরে কামালতি কতই ছিল সীমা নাই তার রে। শাহজালাল আউলিয়া বাবা রে বাবা, ইয়ামনবাসিনী, শহরে ইয়ামন থাকি আইছইন। নবীজিয়ে ফরমাইতরা, আস্তা জগতর মধ্যে ইমানদার যদি অইন, এক নম্বর স্থানো, আর আপনার আল ইয়ামানি, ইয়ামানিয়ুন, ইয়ামন দেশ থাকি আইছইন। ওরে শহর সিলেট জালালপুরে করলায় বসতি রে, শাহজালাল আউলিয়া বাবা রে। আমরা তিন মোল্লা এখান অইলে বিয়ানে একজনে আরকজনর পাঞ্জাবি ফাড়ি দিয়া। সারা দুনিয়ার মানুষ ঠিক তখন মোল্লায় তিন বিয়া করে করতে গেছে। সারা বিগাড় আর শয়তানি ওটার মাঝে। বলো, আমি সারা কথা কইয়ার না। অউ যে যেটা তিন টিকি আমার রাখা। রাইত তাহাজ্জুদর খবর নাই। আমার লগে সারা রাইত দোয়া করি কি উঠি রইছে। আমি বারো, আমি বললাম, "কিতা অইছে নমাজ?" বলে, "না, বাদে করবো।" কিওর হজরত বিচার করছে না। বুঝছো নি কথা? আমি সারার কথা কইয়ার না, বুঝছো নি? খবর নাই, কুনটার খবর নাই, বেটি লইয়া খালি বাজার আর ঈদ আর পয়সার অভাব নাই, ওটাই সারা বেজার লাগায়। আর যেরা আল্লারে ডরাইয়া সাহেব কিবলার অনুসারী যেরা আছইন অনুগামী, হযরত সাহেব, যত জাত বুজুর্গ অকল আছইন, শাহজালাল মুজাররদে ইয়ামনির সিলসিলা থাকি আল্লাহ, অউ এরার মাঝে, কারণ এরা অউ চিন্তা করে রাইত উঠিলে মালিকর গেছে দোয়া দিতা। সকল মানষে বলি বাইন, ইতা অলা অইছইন নি, আমরা লাখান আউয়া সারার বখার ডুম সারা রাইতে এক গু। হে, ইতা তো অলা অইগেছইন নি। না, যাও দেখো কি কান লাগাইয়া কিতা করইন তারা রাইত। অউ রাইতকুর চুর বনো, আল্লাওয়ালা বড়ি বানেওয়ালা বনো। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। মাত বুঝছো নি? সকল মানষে বড়ি বাইন খালে আরো বিলে, আর আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা কালে। ই টাইম আওয়ার বাদে তারা আর কুন্তা বুঝে না। তুরা তুরা করি কষ্ট করি উঠি অজু উজু করিয়া আল্লাওয়ালা বড়ি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ। আল্লাহ কানো আছইন? আল্লাহ কানো থাকইন? আরশো। ওরে কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে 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 পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ। দমকলেতে জপো নাম, জপো খালি অর মুদাম। দমকলেতে জপো নাম, বাড়িত কল আছে না? পানির কল আছে না? জাতা মারলে পানি আয় না? রাইত 12টার বাদে আলী আহমদে কইয়া গেলাম, সামনে বছর আইলে যদি মিছা অয়, বান দিয়া থইয়া বাইরাইও। বান দিয়া থইয়া বাইরাইও। আইজ থাকি আরম্ভ করো। রাইত 12টার বাদে মোবাইল সুবাইল ইতা বিলকুল বন্ধ করিয়া আর অজু উজু করিয়া আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, বেশ না, এক 4 রাখাত্তা, এক 6 রাখাত্তা, এক 8 রাখাত্তা, 12, আল্লাহরে বেরো, যদি মারতে পারো 13, পাইবায় দুনিয়া আখেরাতো আরো। ইটা কার ওয়াদা? ইটা কার ওয়াদা? আল্লাহর ওয়াদা। 12 তাহাজ্জুদর 12। আর 13 জিকির আজকার। অউ 2-4 রাখাত্তা পড়িয়া চোখ মুজিয়া কোরআন শরীফ অখান যদি পড়া জানো, অখান বুকুত লাগাইও। আমার আমল আছে গতিকে কইয়ার, আমল না থাকলে কইলাম না অনে। অখান বুকুত লাগাই দিও। 2টা 1টার সময় মোবাইল চাইও না। লাগাইয়া মুরুলি সুরে মুখ খুশ করিয়া, বেজার করিয়া না, একদম অউ অত বড় মুখ করিয়া, আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু, সুবহানাল্লাহ, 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 সুবহানাল্লাহ। চাইও, কুনু মানষে জানি বুঝ পায় না, ডিস্টার্ব জানি কেউরর ঘরর অয় না। আপনে আর খালিকে, আর মালিকে। প্রেমের খেলা, নিশি বেলা, গুপ্ত দর্শন হয়। দুনিয়ার প্রেমও তো মানষে যায় লুকাইয়া মাতিতো, লুকাইয়া আলাপ করতো। দুনিয়ার হর প্রেমও, হর আন্ডারগ্রাউন্ডও চায়, অইন্য ডিস্টার্ব দেউক না। আর সারা জগতর মালিকর লগে আপনে অইন্যরে কেউ বুল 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 বুলুম বুলুম হুনাইবা না, ডিস্টার্ব দিবা না। ও, চাইও আবার ভারতর হুজুরে কইছইন করি, উঠিয়া খালি এই, এই, এই রাস্তা গাঁওর মানুষ ঘুম থাকি উঠে, ইতা না, ইতা না, ঘরর হুরুতা ইতা না। প্রেমের খেলা, নিশি বেলা, গুপ্ত দর্শন হয়, অপ্রেম করলে নি কেউ কয়, যার গলে পিরিতের মালা তার কি লাজ বয়। বুঝছইন নি কিতা কইছি? দুনিয়ার প্রেম একসারে, ক্ষণস্থায়ী অস্থায়ী প্রেমরে লুকাও, হকল থাকি লুকাও। খালিক ও মালিকর লগর আসলি প্রেম আল্লাহওয়ালা বড়ি বাইতে লুকাও, লুকাও, যত পারো লুকাও। তোর খেলা জমবে, বাত্তি চমকিবে, চেরাগ উফরেদি উঠবে। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ টাইমে জাতা মারলে, বাড়ির কলো জাতা মারলে অবায়দি কলর মুখেদি পানি আয়, আয় না নি? আয় না নি? আপনে আল্লাহওয়ালা বড়িত উঠিয়া রাইত যে সময় কইবা, লা ইলাহা ইল্লাল্লাহ, অবায়দি আল্লাহর খৌফে পানি আইবো। আর ইবায়দি পানি আইলে ইহকাল পরকাল জীবনে মরণে কবরে হাশরে আল্লায় তিনবার করি ওয়াদা করিয়া কইছইন রে, রাইত আমারে ডাকনেওয়ালা, জগতর মানুষ ঘুমাই যাইন, স্কুল কলেজ মসজিদ মাদ্রাসা বন্ধ, অউ টাইমে উঠি আমার আল্লাহওয়ালা বড়ি জেগে বায় 12, আমি আল্লাহ লাগি বেরো, আর যদি মারতে পারো 13, ইটা ফিরাকি মাত। ইটা ইলমে তসউফর মাত। অউ আল্লাহ তাআলায় কইবা খেলা লাগি গেছে। মরার আগ পর্যন্ত আমি তারে অসুস্থ করতাম নায়। মরার আগর দিনও আমার নাম লই লইয়া তোরে আমি মারমু, কউক্কা সুবহানাল্লাহ। আর ইটা হকলতা ছাড়ি দেও, নিজর মনমানি, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, খনে সর্দি, খনে ক্যান্সার, খনে বড় বিষ, খনে আমার 101 জাত বেমার, 72 বয়স। এর বাদেও এবার দেখা যার, কেউ সামনে আইলে একদম ছেড়ে নিন। হলো নাই? ইটা রুহানি শক্তি আছে। ইটা রুহানি শক্তি আছে। রাইত উল্টিয়া একবার পড়ি দিয়া। অউ খান্দার বালিশ, যাই না বালিশও। অউ দারো মশারি, দারো বিছনা যাই না। আল্লাহর কালামরে বুকুত লইয়া, খনে বাল্লাইয়ার, খনে কান্দিয়ার। ইসমে মাল হায়, আল্লাহওয়ালা মাল হায়, কও সুবহানাল্লাহ। বড়াই করিয়েন না, আমার আল্লায় জানে, ওটা করো, ও দেখবা পড়ি যাই, পড়ি যাই, এর মাঝে আল্লায় চালাইবা। আও না, খান্দা লইয়া দেখো না একবার, ঠেলা একু মারিয়া। এমনে তো দেখবা পড়ি যাইয়া। এবলা ইদানিং লাঠি লই লইছি। আমারে কইবা, "হরো, হরো, হুজুররে সেফটি দি", আমারে সেফটি লাগতো না, আমার আল্লাহ সেফটি। আর গল্লা জান্নাতুল মুত্তাকিন আছে। ওই ইদানিং কেউ খাইতরা আত দিয়ার, কেউ খাইতরা লাঠি দিয়া। বুড়া বেটা নিরাপত্তা তো লাগবো, উছিলা লাগবো না। আমি মাত এখান তুলাবো। ও, ওটা কিছু ফুর্তি উর্তি করি, কোরআন হাদিস দি বয়ান করি। আমার তো চ্যানেল নেট নাই, কুন্তা নাই। ও সারা খাটিয়া, আত দিয়া আর তুলাত। এখন ফোকাসেন বইছি মান ধরি কোরআন হাদিস দি বয়ান করিয়ার না। আইজকুল নেট চালাইতে একটু মাথা দিতা না, খাটিয়া, ও তুলা যেটা ওখানে দিবা। ওটা করবায় নি? নেট চালাইতে খেলা দিবায় নি? দিতা না, দিতা না। ইটা কসম পর্যন্ত খাইছইন আমার লগে। বাদে দেইন না। ও যেরায় যে আঙ্গুল দিয়া আল্লাহর কোরআন আর হাদিসরে খাটিতরায়, ইখান জানো নি তুমি জানি, এই আঙ্গুলে কাইল কিয়ামতর দিন সাক্ষী দিয়া কইবো, "আল্লাহ, হে তুলা বিউ হইতো করি তুমার কালামরে আত দি খাটিছে, হাদিসরে খাটিয়া দিছে, ইখান জানো নি?" আল্লাহর কাছে জবাব দেওয়া লাগবো, ইয়াদ রাখিও। হজরত, আমার অত দুখ লাগে, আমি বিজ্ঞ একজন, যদিও আলিম অই না, হুরুমুরু অইলেও তো আমি রে বা পড়ছি। আমি কোরআন হাদিস দি বয়ান করি, আমার ইতা কুন্তা হাদিস উদিস যায় না। খালি টিকটক বানাই, ফটো ছবি নেই, আর ওটা দেই। আপনারা সাক্ষী আছে, কউক্কা চাইন, আমি কিতা ইনো কুনু ঢং করছি না বয়ান করছি বইয়া? কিন্তু আপনারা দেখইন, ওরা করছে জাগাত কুনু বয়ান নাই, কুনু বয়ান নাই। রাগ উঠাইন, গুসা উঠাইন, আর বাদে ওখান ধরে টিকটক বানাইন। আমারে আপনারার মতো মানষে বাদ বানায়, আমি বাদ নাই। আমি আমার ঠিকে আছি। এবলা করে দি স্টেজে দিয়ে উঠিয়া আইয়া আমারে খনে নাম দিলা, আর খনে কর আসে ডিম বড়, আমি কিতা করতাম? আমি কিতা করতাম কই? ইগুরে আপনারার দায়িত্ব, কমিটির দায়িত্ব না নি, আপনারা সমাজ তা কিগু আর কিগু না। আমি এটা দেখমু নি। ও অইলো কি আমার দুখ, আমার ভাই অকল পেরা হাজিরিন, জন্নতো আল্লাহ তাআলা হকলর লাগি একলগে রাখতা, কও আমিন। আল্লাহ আপনে মায়া দয়া যখন করছো, ও মাবুদ, আমরা লাগি গুনার কারণে শয়তানর হাওয়ালা করিও না, যেলা বেহেস্তো যাইতাম পারি ওলা আমলর তৌফিক দেও। আল্লাহ আমরারে মূল পুঞ্জি নমাজি বানাইয়া দেও, নবীজির ঘর গঠনে সাহাবা ওলা নমাজি বানাইয়া দেও, বাদ বাকি সংগঠন আল্লাহ খুঁজাইতে চেষ্টা করো, ইতা কিচ্ছু অইতো নায়। আমার গেছে ইমান খান লইয়া আও, আর রাইত কিছু কান্দিও, রাইত কিছু ফাও খানো ধরিয়া কইয়া, অগুতা 12টার বাদে বন্ধ করি দিও। জরুর যদি থাকে ফোনর লাগি, ইটা বেলেগ কথা, ভিন্ন কথা। কিন্তু আপনে কিছু যেটা গুনা খাতা লেংটা ছবি উবি উলঙ্গ আছে, ইটা না। আপনে ঘুমাই যাইও আল্লাহর নামে, সকালে উঠিবায়, ডাইনর অ্যাকাউন্ট পাইবায়, সওয়াবে ফুল অই গেছে, সুবহানাল্লাহ। আর যদি ইগু চাইতে চাইতে 3টার বাদে, হে একবায় খাইত, আপনে আর একবায় বাইত, কুনু সওয়াবও অইতো নায়। আল্লায় না করুক যদি মারা যাও, তে শয়তানিত মরলায়, শয়তানিত মরবায়। আর ইগুরে যদি ঘুম লাগাও বলে, আমিও আমার আল্লাহর নামে ঘুমাই যাই আর এশার নমাজ পড়ি, তুমিও ঘুমাই যাও, হজর অক্ত উঠিয়া নমাজ উমাজ পড়িয়া বাদে খুলমু। রব্বে কাবার কসম, যদি মারা যাও, শহীদি মুত পাইবায়। আর একটা গুনা লেখা অইতো নায়, সারা রাইত নেকি লেখা অইবো। কউক্কা সুবহানাল্লাহ। وآخر دعوانا أن الحمد لله رب العالمين. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। পেয়ারা হাজিরিন, আমি ভাবছিলাম এক 15 মিনিট সময় দিমু, আমি আমার রুটিন মোতাবিক শিডিউল আমি দেই, কিন্তু আপনারার কিসমত বালা, আর ইনু আল্লাহর অলি, এইন জিন্দা অলি, আমার দিলে রাখে, অলি অকল তো সারাও ইনশাআল্লাহ, তারা রুহ ইতা হজা। ও আপনারা সময় পাই দিছইন, আজ আমি প্রায় 45 মিনিট দিলাইছি, 46 মিনিট। আল্লাহু আকবার। আমি 15 মিনিটর উপরে দিবার কথা নায়, ইনু আমার রুটিনে দের না, যেহেতু আমার লাগি টাইম দের। আল্লাহ তাআলা আপনারারে আমারে মাফ করি দেউক, আল্লাহুম্মা আমিন। মুখতাসর দোয়া করি নি। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, এ করিম, আমি পথিক মুসাফির রে বা আল্লাহ, বুড়া মানুষ, বৃদ্ধ মানুষ, আয় আল্লাহ, আমার তো নাই, এদের নাই, এর বাদেও তোমার মুমিন, আরে আল্লাহ, তোমার অলির খাতিরে, আরহামার রাহিমিন, আমার টাইম থাকিয়া প্রায়, আয় আল্লাহ, 30 মিনিট সময়, মেইন টাইম থাকি 30 মিনিট দিলাইছি রে বা আল্লাহ। আয় আল্লাহ, ও আরহামার রাহিমিন, আপনার বন্দা অকলে অত আশা করি আইছইন আল্লাহ, তোমার অলির মাজাররে কেন্দ্র করিয়া মুকামরে, আল্লাহ তান খাতিরে শাহজালাল মুজাররদে ইয়ামানি সুলতানুল আউলিয়ার খাতিরে আমরা সারা অলি অকলর লাগি কবুল ও মঞ্জুর করো আল্লাহ। আল্লাহ শাহজালাল মুজাররদে ইয়ামানির অনুসারী কারি অকলর লাগি সাহেবে কিবলা, আয় আল্লাহ, যাইন যে সংগঠনর ওই এক কোরআন আর হাদিসর মেহনত করার তৌফিক আতা ফরমাও। আয় আল্লাহ, এই সভাখান প্রতি বছর যে সাহেবে করাইন দেবা আল্লাহ, আল্লাহ আরহামার রাহিমিন, তান বাড়িখান থাকি খাইয়া দইয়া আইছি, তান বাচ্চাটায় বড় খেদমত করছে, আরো বাচ্চাইন্তে খেদমত করছইন। এই অর্থ এলাকারে, এই মাহফিলরে করতে, এই আল্লাহর ওলির মাজাররে কেন্দ্র, মুকামরে কেন্দ্র করিয়া প্রতিটা বছর যারায় এই মতো মাহফিল করাইন, খরচ দিয়া শরিক অইন, সময় দিয়া শরিক অইন, সহায় দিয়া শরিক অইন, দেশে প্রবাসে আল্লাহ, সারার শরিক অওয়ারে কবুল ও মঞ্জুর করো আল্লাহ। আল্লাহ, কত কত আশা লইয়া আইছইন, মনর আকাঙ্ক্ষা লইয়া আইছইন। আল্লাহ, আশারে পুরা করি দেও, বেওসিলারে ওসিলা দান করো, নিরাশ্রয়রে আশ্রয় দেও। আয় আল্লাহ, বেমারির বেমাররে শিফায়ে দাইমা করি দেও, আল্লাহ। আল্লাহ, আমরারে আপনে আনা মাঙ্গায়, আনা খুজায়। আল্লাহ, ইমান দিছো, ইসলাম দিছো, নবীজির উম্মত বানাইছো, আমরারে বেপথ লইও না আল্লাহ। আর আল্লাহ, আমরার ইমান রিচার্জ করবার, যেলা মোবাইল রিচার্জ আর চার্জ দেইন, আয় আল্লাহ, এমবি ভরাইন, ওলা ওগুলা কোরআনর মাহফিল, অলি অকলর, আয় আল্লাহ, মাহফিলাইন্তো গেলে রে বা আল্লাহ, মুকামো গেলে, মাজারো গেলে, আমরার ইমানর সিমগু রিচার্জ অয় আল্লাহ, আপনে কইয়া দিছো। আল্লাহ, বারবার যাইবার, সোহবত লইবার তৌফিক আতা ফরমাও। আয় আল্লাহ, সাহেবে মালিক যেখান, এ আল্লাহ, যেইন একতাবাদী হিসাবে, আয় আরহামার রাহিমিন, এক অইয়া, লগে যুবক অকলর, মুরব্বী মা বইন অকলর সহায়, দেশে বিদেশে সারা সহায় লইয়া, প্রতিটা বছর বছর, আয় আল্লাহ, এই মুকামর এই অনুষ্ঠান করাইন, আল্লাহ তুমি তানে কবুল ফরমাও। তান মা বাপ, দাদা দাদি, নানা নানি, হউর হড়ি, ভাই বিরাদর, খেশ আকারিব, সারা জমিয়ে মুর্দেগানরে সওয়াব দি মালামাল করি দিও। আয় আল্লাহ, ই অলির ফয়েজ দি আমরারে ফয়েজিয়াব করি দেও। যত মানুষ এই কমিটির সহায় সহযোগিতা করইন, সারারে কবুল ফরমাও। আল্লাহ, সারা অলি অকল, ইনু সারা তুমার মুমিন অকল, নেক বন্দা অকল আছইন, দাড়ি পাকনা মানুষ, আলিম অকল আছইন, আল্লাহ, আমারে মাফ করি দেও, আমার বেমাররে শিফায়ে দাইমা করি দেও। গোটা বাংলার মধ্যে আপনে মাবুদে ইমানর পতাকা উড্ডীন করিয়া দেও, ইয়া আল্লাহ। গোটা বিশ্বর মধ্যে, আলমর মধ্যে, আয় আল্লাহ, বাংলার মধ্যে আমন আর শান্তি আনি দেও, হিন্দুস্তানো আমন আর শান্তি আনি দেও। যার চেহারা বায় চাইলে আপনার মায়া লাগে, আমরার দোয়ারে কবুল ফরমাও আল্লাহ। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, কবুল কর লে তু হামারে ইয়ে দোয়া। মায়ারো, মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাহগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। জাযাল্লাহু আন্না মুহাম্মাদান মা হুয়া আহলুহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ, আমার নওজোয়ান যেগুনতা হিরো হুন্ডা শক্তি আছে, অতারে আইজ থাকি মাবুদ, যেতায় হামেশা কররা, ইতারে তো আর করাইও, আর যেতায় করইন না, আইজ থাকি ফরজ নমাজি বানাইও, আমরা সারারে নমাজি বানাইয়া দেও সহিভাবে, যেলা আপনে কবুল করো, আর যার বিনিময়ে বেহেশত কনফার্ম করি দেও। আর তাহাজ্জুদর 12টার বাদে আল্লাহ মোবাইলর মতর গুনা থাকি সারারে বাঁচাইয়া, আমার হিরো হুন্ডা নওজোয়ান হুন্ডারে আর যারা তনাই বল আছে, অউ সময় তুমার নামর বড়ি বানেওয়ালা বানাইয়া দিও আল্লাহ। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। ভাই, এখান কথা হুনউক্কা, আমি মুসাফির বুড়া মানুষ, আমি কান্দিয়া দোয়া করছি, অহু যথেষ্ট। কেউ একজন মানষে কইও না বুলে, "মর লগে মুসাফা করিলাও।" একজনর করার লগে বাকিয়াইন কিতা দুষ করলা? মরে একটা হু দিলাও, ইখান করলে আমি আরো দুই সফা যাইতাম। আমি বেমারি মানুষ, আপনারা সামনাখান খালি রাখবা, আমি আমার গাড়িত গিয়া উঠি যাইমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।